వెల్కమ్ బ్యాక్ టు గుంటూరు ఘోష్ యూట్యూబ్ ఛానల్. సరికొత్త వీడియోతో మళ్ళీ మీ ముందు రావడం జరిగింది. ఈ వీడియో వచ్చి బాస్మతి బిర్యానీ చికెన్ ఫ్రైతో 70 రూపాయలు మాత్రమే. ఈ షాప్ వచ్చి మా గుంటూరులోనే ఉందండి, ఎక్కడో కాదు. ఈ షాప్ అడ్రస్ వచ్చి నాస్ సెంటర్ నుంచి కృష్ణామహల్కి వెళ్ళే దారి మధ్యలో ఉంది. హోటల్ పేరు వచ్చి మస్తాన్ వలీ బిర్యానీ పాయింట్. ఈ ఫుల్ వీడియో మీరు చూడాలనుకుంటే ఇదే వీడియో డిస్క్రిప్షన్లో వీడియో లింక్ ఉంది, ఖచ్చితంగా చూడండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే మా వీడియోని లైక్ చేయండి, వేరే వాళ్ళకి షేర్ చేయండి. అదేవిధంగా మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మా ఇన్స్టాగ్రామ్ని ఫాలో చేయడం మర్చిపోవద్దు. మరిన్ని అప్డేట్స్ వీడియో మీకు అందుబాటులో ఉంటాయి.